డయాబెటిక్ పేషెంట్స్ ఇంటర్మీడియట్ ఫాస్టింగ్ చేయొచ్చా? చేయకూడదా? చేయడం వల్ల కలిగే లాభాలు మరియు నష్టాలేంటిదో ఈ వీడియోలో తెలుసుకుందాం. తెలుసుకునే ముందు ఈ వీడియోని సేవ్ చేసుకోండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ ఈ డయాబెటిక్ పేషెంట్స్ని 2 గ్రూప్స్‌గా డివైడ్ చేద్దాం. మొదటి గ్రూప్‌లో డయాబెటిస్ ఉండి ఇన్సులిన్ తీసుకుంటున్న వారైనా, లేదంటే గ్లిమిప్రైడ్ అనే టాబ్లెట్‌ని హై డోస్‌లో తీసుకుంటున్న వారైనా ఎక్కువసేపు ఫాస్టింగ్ చేస్తే హైపోగ్లైసెమియా వచ్చే రిస్క్ అనేది ఎక్కువగా ఉంటుంది. సో, ఇలాంటి వాళ్ళు ఇంటర్మీడియట్ ఫాస్టింగ్ చేస్తే ఖచ్చితంగా డిజాస్టర్ అవుతుంది. చేయకూడదు. రెండవ గ్రూపు మీరు డయాబెటిక్ పేషెంట్స్ అయ్యుండి లావుగా ఉన్నట్టయినా, లేదంటే ఇన్సులిన్ రెసిస్టెన్స్ ఎక్కువగా ఉన్నా, టాబ్లెట్స్ వల్ల మీ షుగర్ లెవెల్స్ నార్మల్ రేంజ్‌లో మెయింటైన్ అవుతున్నా, ఇంటర్మీడియట్ ఫాస్ట్ అనేది ఈజీగా చేసుకోవచ్చు. దీనివల్ల లావు తగ్గుతారు మరియు ఇన్సులిన్ సెన్సిటివిటీ కూడా పెరుగుతుంది. సో ఫ్రెండ్స్, ఇంటర్మీడియట్ ఫాస్టింగ్ అనేది అందరూ డయాబెటిక్ పేషెంట్స్‌కి వర్తించదు. మీరు ఇంటర్మీడియట్ ఫాస్టింగ్ చేసే ముందు మీ డాక్టర్ సలహా తీసుకొని స్టార్ట్ చేయడం బెటర్. ఎప్పుడైనా సరే ట్రెండ్‌ని ఫాలో అవ్వడం కన్నా సేఫ్‌గా ఉండడం చాలా ఉత్తమం.